অত বড় করা। দেখরায়, এ? মাতলেউ তো অইবা, কটাই মিয়ায় মাতিলিলা। মাততাম না তো কিতা করতাম রে? এই জাহানারা, জাহানারা। ও ভাই, ও ভাই। কিতা অইছে? এরে, মন্তাজ আলী আইলে কইবে না রে, আমার তাপ উঠছে, আমি ঘরো হুতি রইছি, বুঝছত নি? দরজা খুলি দিস না, বুঝছত নি? যা, আগে গিয়া যেরা জাগা কর, আমি অনো আগে হুতি রই, বুঝছত নি? কটাই ভাই। এ? কটাই ভাই। হ্যাঁ? বাড়িত নি? আহা। আহা। এই নাচানাচি করো কেনে বা? কিতা অইছে তোমার? ভাই রে, তাপে জ্বালাইলা রে ভাই। ভাই আল্লাহ। আর কইস না রে মন্তাজ, আমার কাঁপি কাঁপি তাপ উঠের, লামার কুনু সম্ভাবনাও নাই, বুঝছত নি? যে তাপ আমার শরীলো জ্বলি যার। তুমি বুঝরায় না কটাই মিয়া, মন্তাজর ঔষধে এমনেউ কাম করবো। কিতা চিন্তা করস রে মন্তাজ আলী? তুই মাতস না দেখি। জ্বালাইলার, তাপে জ্বালাইলার রে ভাই, ভাই রে। না, না, তে আর কিতা, অত বড় একটা ডিল হাতছাড়া করা যায় না, বুঝছো নি? মনো করছিলাম দুইজনে ভাগ করি নিমু, না, তুমার যেহেতু তাপ, তে আর আমি একলাউ গেলাম। এ মন্তাজ, যাইস না বে। মনো অয় তাপ রে ভাই কিছু কমে রয়ে। ঘামছে, শরীর ঘামছে। দেখি, দেখি, হ্যাঁ? ঘামছে, ঘামছে, কমি গেছে, কমি গেছে রে ভাই রে। অউ দেখ, অউ দেখ, সপ্তাহের মাঝে যে মনোবল আলা মানষর দরকার। না, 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 বেমারি শরীলো কটাই ভাই, গিয়া বিছনাত নানি লেপ উড়িয়া হুতি রই, দেখরাম শরীলে যে কাঁপ কাঁপের, ইয়া আল্লাহ। না রে মন্তাজ, ই কাঁপা, ই কাঁপা নায়। ই কাঁপ অইলো গিয়া, ওই যে তাপ ছাড়বার সময় একটা ঝাঁকুনি মারে, অউ কাঁপা কাঁপের মনো অয়। কিলা বুঝলায় কটাই ভাই, ইগু যে তাপ ছাড়ার কাঁপা, হে? না বে, আমার ভালা এক অভিজ্ঞতা অই গেছে, কুন কাঁপায় তাপ উঠে আর কুন কাঁপায় তাপ নামে, বুঝছত নি? অউ দেখ, আমি মনো অয় উঠিয়া খাড়াই গেছি। তাপ কমি গেছে। নাই নি? অয় রে ভাই। অয়, অয়, দেখ, আইজকের ডিল বড় আছে, আল্লাহর রহমতে নানি বউত টেকা পয়সা পাওয়ারও সম্ভাবনা আছে। এরে, আমার গেছ থাকি যে 500 নিছলায়, অগুনতা সব পারিবা করো। নিবে তে, দিমু না নি তোর ইগুন, পাগল অই গেলে কেনে? এরে হুন, খরচ টেকা ইতা গু কটাই মিয়া খাওরা না, ইতা দিলাইবা, ইটা মারি দিলাইবা মুখর উপরে। তো আজকের ঘটনা কিতা আমারে একটু কইবে নি খুলিয়া? ইতা বাদে, আগে আমার টেকা দেও, নাইলে মন্তাজ আলীয়ে জবান খুলতাও না। এক বাপ ধরলে রে মন্তাজ আলী, বুঝা যার যেমন কটাই মিয়া কি বউত বড় সেচ্ছারি, ইতা নায়। এরে হুনো, কটাই মিয়া কুনু আলার গেছে ঋণী থাকইন না। অউ নও তুমার টেকা 500, আর আমারে লইয়া চলো বড় ডিল করি। এরে ও কটাই ভাই, মনো কয় কুনবায় লিক অই গেছে। আইজকে কি বার? আইজকু রবিবার। এ হে, ও কটাই ভাই, মারাত্মক ভুল অই গেছে। ইনো তো রবিবারে যাওয়ার কথা নায়, বা সোমবারে যাওয়ার কথা। হ্যাঁ? ও কিতা কইলে বে গুলাম বাইচ্চা, টেকা অগুন নিয়া কইলো নি অনে? ও মন্তাজ আলী, রবিবারেউ যাইগি না কেনে, সমস্যা নি? না রে ভাই, না, রবিবারে গেলে অইতো না, বিরাট সমস্যা অইবো। তো টেকাই 500 কিতা করবে? ইগুন আমার পাওনি, ইগুন দিলা যাইরাম গি। এই, ও মন্তাজ আলী, ওই, ওই। দেখলায় নি হারামজাদার পুয়ায় করলো কিতা, হ্যাঁ? কাঁপি কাঁপি, ভাইব্রেশন জোর মানলো না, দেখ, সেটা বাদ দেও। এই, পয়সাগুন লইয়া গেল। ও, আইবার সময় অইলো নি তুমার? সরি, লেট অই গেছে, একটা জরুরি কাম আছিল। অখন কিতা করতায়? অনো উবাইয়া মাততায় নি না কুনানো গিয়া বইতায়? আচ্ছা, বইমু, আগে কও কিতা খবর? ভালা আছি, আলহামদুলিল্লাহ। আচ্ছা পপি, আমি কিন্তু তুমার সম্পর্কে অনেক কিছু জানি। আফজল ভাই, হুনো, তুমার সম্পর্কে আমার কিচ্ছু জানার নাই, খালি একটা কথা কও, তুমি আমারে কুনুদিন ছাড়িয়া যাইতায় নায়? কও কিতা তুমি? সিমেন্ট আর বালুয়ে যেলা ইটরে শক্ত করি ধরিয়া রাখে, আমি অলা তুমারে শক্ত করি ধরিয়া রাখমু। বিপদ আইলে ইলটিল করবায় না তো? আহা, তুফানর সময় আট সুতার অটোর পিলার কুনুদিন ইলে নি? না, না, ইলানির কথা নায় তো। আমিও ইলতাম নায়, যত বড়উ তুফান আউক না কেনে, আমি পিলারর লাখান তুমার পাশে খাড়া থাকমু। তারপরেও আমার ভয় লাগে, যদি কিচ্ছু অই যায়। ইনো ভয়র কিতা আছে? বিল্ডিং কুনুদিন তুফানে ভাঙতে দেখছো নি? না, ভাঙ্গে না। আচ্ছা, আমি তুমারে একটা প্রশ্ন করি। একটা প্রশ্ন করতায় কেনে? তুমি 100টা প্রশ্ন করো। এরে, তুমি পাক্কার কাম করো নি? অয়, অয়, তুমি কিলা বুঝলায়? আমি তো তুমারে ইতা কুনুদিন কইছি না। তুমার ইট, পাত্তর, বালু, সিমেন্ট আর বিল্ডিং মার্কা ডায়লগ হুনি আমি বুঝিলিছি তুমি পাক্কার কাম করো। আচ্ছা পপি, এর লাগি তুমার কুনু আপত্তি আছে নি? না, না, কর্ম করি খাওয়া ভালা, আমি সব কামরে সম্মান করি। তবে একটা কথা। আচ্ছা কও, তুমার একটা কথা কিতা হুনি? এরে হুনো, ভালোবাসার কথা কুনুদিন ইট, বালু, সিমেন্ট আর মিশাইবায় না। আচ্ছা, আচ্ছা, ঠিক আছে। এখন আও, নিরাই কুনাখানো বইয়া মাতি গিয়া। আও। ও বা, হুনো তুমি তে। আমার ফুয়া এগু একটু আড়ুয়া টাইপ। অতার লাগি আমার একটু ডর করের রে বা। হায় রে হায়, এর লাগিউ তো আমরা একজন ঘটক না লাগিয়া দুইজন লাগছি, বুঝছো নি? তুমার ফুয়ারে খালি ঠিক করার লাগি, হ্যাঁ। জি অয়, জি অয়, আমি আপনারার নাম হুনছি, আশা করি কাম অইবো। কাম নাই গো, কাম নাই গো। কও বিয়া করতাম। হারামজাদা রে, হারামজাদা, এই, ও তোর বিয়ার লাগি উতারে আনছি। কাম করার কিতা বডি আছে নি তোর? দেখো রে বাবা, মত পাল্টাইও না কিন্তু, না করলাম। তবে রে বেটা, একটা শর্ত আছে। মাঝে বেশি লালা বাজার দিদার বেটা, ই বেটার ফুড়ির লগে যেন দেখি না তোরে। তাই ডাকলে যাইমু, না ডাকলে যাইতাম না। ই কি জাতর পাগল রে, ইগু তো দেখি পুরা মেন্টাল। ও দেখছো নি, দেখছো নি কটাই ভাই, এ রে, ইগুরে বিয়া দিলে ঠিক অইবো নি বুঝো? দেও, দেও, ঠিক অইবো, ঠিক অইবো। বিয়া দেও, বিয়া দিয়া হারলে নানি সব আলাও ঠিক অইবো, বুঝছো নি? ফিটিয়া ঠিক করাইলিবায়, বুঝছো নি? এক সময় নিয়া নাট বল্টু হকলটি টাইট দিবায়। তে ঠিক আছে রে। এ রে, কইনা যেমন কইছি তেমন দিতে অইবো। বাটপারি করতে পারতে না দুজনে আমার লগে। হায় রে হায়, ইশা সাবর আমল থাকি বাটপারি না মানে রায়বারি করি আইছি। আইজ পর্যন্ত কেউ বাটপারি ধরতা পারছইন না, হ্যাঁ। তে ঠিক আছে রে, এ রে, তাইলে আগামী শুক্রবারে আইও, আইয়ারলে বইয়া আমরা ফাইনাল মাত কথা মাতমু নে। না, হি ঠিক আছে, অইলে একটা জিনিস লক্ষ্য করছো নি কটাই ভাই, ফুয়াটা আবার কিন্তু চান কপালি। হ্যাঁ? ওই, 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 একবারে চান কপালি। সারা শরীরে বে। এরে ও মন্তাজ আলী, আর একটা জিনিস লক্ষ্য করছো নি? দেখতে নু লাগে আস্তা শরীরে একটা খরকুশর বাচ্চা। কিতা, কিতা? আমার সামনে আমার ফুয়ারে খরকুশর বাচ্চা কইলা নি বা কটাই ভাই? কইমু, কইমু, 100 বার কইমু। আপনে জানইন নি, ইলা আমেরিকাত সুন্দর সুন্দর ফুয়াইন্তরে কিতা কয়? সুইট বেবি, মানে খরকুশর বাচ্চা। হ্যাঁ? সুইট বেবি অর্থ খরকুশর বাচ্চা নি? তে আর কও। তে আর কিতা কইরাম মিয়া, এমরা কইরাম নি, বুঝো না নি কিতা? না, না, ঠিক আছে, আমার ফুয়া ই ডিগ্রি তার পাওনা অইলো জীবনে, সবচেয়ে বড় একটা। তে আর আমরা এই জুটি, কিছু তেলর পয়সা দিলাউক্কা আমরারে। হ্যাঁ? কটাই ভাই, তেলর পয়সা মানে? তুমি তার কিতা গাড়ি লইয়া আইছো নি? না, না, গাড়ি না, এরে হুনুক্কা। অউ তো আপনার বাড়িত আইতাম করি নাইয়া হরু তেল মাখিয়া আইছি। এই যে শরীলো একটা তেল খরচ অইছে, বুঝছইন নি? অউ পয়সাটা দেউক্কা অন্তত পক্ষে। আপনার বাড়িত আইবার সময় সারা রইদর মাঝে জ্বলি গেছে। জলদি জলদি বিবেচনা করইন, বুঝছইন নি? যাইতাম গি সময় নাই। রায়বার অকলর এক জবানর মাত 50 টেকা করি বিকে, হিসাব করউক্কা কত টেকা। ইতা কাম নাই, এক বাট করি দিলাও। দিলাও, দিলাও, দেরি করে করে। যাইতাম গিয়া, অউ গাইর বাছুর হউ গাইর দেওয়া বড় কষ্ট অয় রে বাবা। দিরাম রে বাবা। হ্যাঁ, দিলাও, দিলাও, দিলাও। 20, 30। ধরো, 15 টেকা, 15 টেকা দেওয়া যায় নি, 30 টেকা। কিতা কইবি? হ্যাঁ? ভিক্ষা দিরানি, 500 টেকা দোকান দে। হায় রে বাবা। তুই বলে দিলাও না। মাতিস না, ওই ও। মাখালর ফুড়ি। শুক্রবারে নিবায় নে বলে, দিবার নাই তো। কিতা কইবে? অউ দেখো, যাইতে আইবে কত সুন্দর। আমার বউ বা। না কইরাম। হায় রে হায়, 30 টেকা। কিতা গো? ই বেটারে চিনস নি তুই, কটাই ভাই? কেনে? ও সোনার মানে তোর লাগি তো দের আইয়া। বাস যা, ধরো যা। খালি আমার গাড়িটা কিতার লাগি? আট, আট, ধরো। ও মন্তাজ, কিচ্ছু দেখরায়? বুঝছি, বুঝছি, তারার তারার মিলি গেছইন, আমরার ব্যবসা সাঙ্গো। ওই, ওই, এ রে, ও মন্তাজ, বুড়ো অইতে অইতে বেকা অইগেলায়, বুঝছইন নি? অইলে তুমার মাথার মাঝে গিলু নাই, ব্যবসা সাঙ্গো অইতো কেনে? এখন আমরার ব্যবসা ডবল অইবো। কিলা অইবো কটাই ভাই? এরে হুন, তারার গেছ থাকিও লইবো, তারার বাপর গেছ থাকিও লইবো। খাড়া। বও, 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 বও। বও বন্ধু, কেমন আছো? চাচা, আপনারা কে? আপনারারে তো ঠিক চিনলাম না। আমি অইলাম তুমাতানর কটাই রায়বার, আর তাইন অইলা গিয়া তুমাতানর মন্তাজ আলী রায়বার। খুব সরল সোজা। আচ্ছা, বুঝলাম আপনারা রায়বার, কিন্তু ইখান আওয়ার মানেটা কিতা? স্মার্ট ভাবে কইতে চাইলে কইতাম পারি, উকলাতি মানে ঘট খালি করাত আইছি। ওহো, বুঝছি চাচা, কিন্তু আমরার তো বাইচ্চা কাইচ্চা কিচ্ছু নাই, রায়বার অকলর দরকার নাই। কেনে, আপনারা কিতা বিয়া শাদি করিলাইছইন নি? জি না, অতটুকু আগুয়াইতাম পারছি না, একটু পিছে আছি। কুনু সমস্যা নাই, এরে, আপনারার সেবায় আমরা নিয়োজিত। বুঝলাম না চাচা, আপনারা আমরার কিতা সেবা করবা? বুঝবায় বাবাজি, আপনারা মনে হয় একজনে আরজনরে পছন্দ করইন, নায় নি? জি অয় চাচা। তে আর আমরাও চাইরাম না নি, তুমাতানর বিয়া শাদিখান লাগাইয়া কবুতরর জুড়াখান জয়েন করিয়া জয়েন করিয়া দিলাইতাম বললা, বুঝছইন নি? তুমিতাইন যুদি রাজি থাকো তে তুমাতান মা বাপর লগে মাতিয়া বিয়াখান ঠিক করিলাইতাম। তে ইতা ইতা করইন কেনে চাচা? ও, না গো মাইয়েরে, ঘটনা অইছে কিতা জানো নি? ও মন্তাজরে লইয়া গেছলাম একবার গুয়াছড়িত। আর গাছ থাকি আমি পড়িয়া নানি, আর অউ আমার আত ভাঙ্গি গেছে। ডাক্তরে কইছে সেকেন্ডে তিনবার গুতা মারতাম। আচ্ছা, হুনউক্কা, ইনো বেত্তমিজি করার জাগা নায়, আপনারা যাউক্কা গি। আরে বাবা, আমরার লগে চিল্লাইয়া লাভ অইতো নায়, বুঝছো নি? আমরারে তুলিয়া দিলে তুমাতানর বিরাট লসো পড়ি যিবায়, বুঝছো নি? ইলা কিছু ফুয়া ফুড়িন আছইন, গাছর তলে, বাঁশর তলে, পার্কর চিপায় চাপায় বইয়া ঘর গাইট লাগতা পারছইন না। আমরার লাখান ঘটক, মানে রায়বার লাগছে, বুঝছো নি? এখন ঘর গাইট লাগতায় নি, যুদি লাগতায় অয় তে কও, করিয়া দিমু নে। আচ্ছা, তে ঠিক আছে, দেখি আপনারা কিতা করতা পারইন আমরার লাগি। এই, খাড়াও, খাড়াও। কায়দা করিস না, ইনো লাভ অইবো তুমার। আয় রে বাবা রে বাবা, এখন আমরা অইলাম গিয়া স্মার্ট ঘটক অকল। দেখি তুমার নামটা কও চাই লেখি। ও লক খুলছে না? খুলছে, খুলছে, খুলছে। তুমার নাম? আমার নাম আফজল উরফে আশিক দিওয়ানা। হ্যাঁ? আফজল উরফে আশিক দিওয়ানা। দিওয়ানা। উরফে আফজল আশিক দেওয়ানা। হ্যাঁ, এখন তুমার বাপর নাম? আমার নাম আশিক দিওয়ানা অইলে বাপর নাম তো মহব্বত আলী অইবো, ইখান বুঝতায় না নি? ওই, ওই, মহব্বত আলী। মহব্বত আলী। আর মার নাম? মার নাম লাইলি বেগম। লাইলি বেগম। আর তুমার গেরাম মানে ভিলেজ? ভিলেজ অইলো গি পাগলার চক। হ্যাঁ? ইয়াল্লা, ইখানো তো দেখা যার প্রেম মহব্বতর এলাকা, নায় নি? এরে, আচ্ছা, এখন কিতা পাগলার চক? ও বেটি মাই, তুমারও কই দেও নাম ঠিকানা, বাপর নাম অতা, বুঝছো নি? ওই, কইলাও গো বইন, কইলাও। কিতা? বইন? না। আমারে ডাকো বাবা, আর আমার তাইনরে কইরায় বইন। না, না, ঘটনা অইছে বইনু। অইছে লেখউক্কা, আমার নাম পপি বেগম চাঁদনি। পপি বেগম চাঁদনি। এই, বাপর নাম অইলো আসমান আলী। আসমান আলী। ইশ রে। আর লেখউক্কা, মার নাম তেরা বানু। আচ্ছা, তো গেরামর নাম কিতা, গেরামর? গেরামর নাম লেখউক্কা, আকাশ মল্লিক। আকাশ মল্লিক, মাশাআল্লাহ, মাশাআল্লাহ। তুমার যে বংশর স্ট্যাটাস, ইটা তো দেখিয়ার আকাশর লগে, খালি আসমানর বিষয় আছে দেখিয়ার অকলর নাম। ওই, ওই, এরা আসমানি বংশর মানুষ। ওই, ওই, ওই। আচ্ছা, এখন আমরা প্রায় কাম কাজ শেষ। তেলর পয়সা দিলো। ওই, ওই। লইলা মন্তাজ আলী। তো তেলর কিওর পয়সা? তেলর পয়সা? কিতা বেটা, অত সময় ধরি কিতা অনো কুটিনাটি করো? এই, বাকর, আচ্ছা, বউ, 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 বউ। বাকর, আচ্ছা, বাকর। পকেট আছে। বাকর। ও, বাংতি নাই তো। বাকর বেটা, বাংতি কিতা? উস্তাদ, ওগুন রাখ। তে যাইগি, সালাম আলাইকুম। ও, যাইগি গো বইন। মনে করি ভালা থাকো। এই, মন্তাজ আলী। ইটা পাগল না কিতা? বড় খারাপ মানুষ, খালি গা ঘষাঘষি করে। এই বেটা মতই, তুই একটু ফিটফাট অইয়া থাকস না কেনে, হে? আর কত ফিট থাকতাম, বিয়া করতাম পরে কিতা জান দিলাইতাম নি? হাছা কথা তো, এন মাতে বুঝা যার আমার ইগু মানুষ জন্ম দিছি না, ছাগল জন্ম দিছি। ছাগল না তো তোর ইগু কিতা? খালি বে, বে কইয়া ডাকতে পারে না, সব তো ঠিক আছে, ছাগলর এখান দেখতে লাগে। মাত হুনো, মুরব্বি বেটা, অতা মাতিও তো টাটা ফালাইলায়। ধুর, ধুর মাখালর ফুড়ি, ইগু তোর পেটো থাকতেউ টাটা ফালাইলাছি, বুঝছস? আমি কিতা টাটা ফালাইতাম গো? না মা, না, ইতা কুন্তা নায়। আমি তো ঠিক আছি, আমি আমার নানার মুখ পাইছি, টাটা ফালাইলিতাম কেনে বা, হ্যাঁ? ইতা কিতা কও? হ্যাঁ? কিতা কইলে? নানার মুখ পাইছস না নি? দেখিস চাই। ও, তোর নানার কান পাইলে, তুতা পাইলে, নাক পাইলে, চউখ পাইলে, হইতো পাইছস, তোর নানা যেলা পাগল আছলো না, তুই পাগল অইলি। এরে, আন্দু মাতিও না, আমার বাপ কুনু পাগল আছলা না। আন্দু আমার বাপর উপরে মিছা তহমত ফালাইও না। আচ্ছা রে, হুন, খানাখা চিল্লাইস না। তোর বাপর উপরে তহমত না, রহমত পড়ুক, বুঝছস? কিতা লাগাইলা দুইজনে, হ্যাঁ? পাগল বানাইলিতা নি আমারে? কিতারে মতই, যারে কার লগে মারস, এই গুলাম ফুয়া। ভুলি গেছস নি তোর বাপ যে আমি, চাবি কার আতো বিয়ার, আর বিয়া করতায় নি, আর নু বিয়া করতায় পারতায় না, তুমি মুড়া মারি দেই। অত, ও কথা কইয়া তো ফেস লাগাইলে, নাইলে আজকে একটা কুন্তা করার ইচ্ছা আছিল। না রে ফুত, ইতা পারে না, সব জাগাত শক্তি দেখানি ঠিক নায়। কিতা গো, হে? এ বাতাসা, মা ফুয়ায় কিতা ইঙ্গিত করি মাতো? আমি আবু লুলু আল মজলেম নাই রে, মা ফুয়ায় কিতা ইঙ্গিতে ইশারায় হুমকি দিলাইলা নি রীতিমতো, হ্যাঁ? বাবা রে, গুসা করিও না। আমার শরীরের প্রেসারে মাঝে মাঝে বড় বড় মাত আয়, আটকাইতাম পারি না রে বাজান, আটকাইতাম পারি না। কইছলাম আরো 2-3 বছরর ভিতরে তুই মরি যিবি, ডালে ডালে হুকাইয়া, বুঝছস নি, খাওয়ার এখান। কিন্তু অখন তো দেখরাম গো বাতাসা, তোর ফুয়ারে আর বাঁচানি যাইতো নাহি, তার বাঁচানি দায় অইযিবো। এই মুহূর্তে তো জানে কর থাবা মারি ধরিয়াউ তার বাত্তি ফিউজ করিলতাম, আর তার নানার কাছে যাইতো গি, হউ দেশো। কেনে, কেনে? আমার ফুয়ারে তুমি মারতায় কেনে? কিতা করছে আমার ফুয়ায়? তোর কানো কিতা টাটা পড়ি গেছে নি? হুনছস না নি তোর ফুয়ায় কি বড় বড় পাওয়ার যে মাত মাতের, তার বডিয়ে বুলে রিঙ্গাত রিঙ্গাত করের, বুঝছস নি? জানে তো কর অখন। তুমি তার বডি নিয়া অত টেনশন করো কেনে? আমার ফুয়ার ভিতরে মাল আছে, কিতা মনো করছো? শক্তি আছে। ঠিক কথা কইছো গো মাই। আমার শরীলর অলা যুন রগ কাটো, 17টা শিকার রক্ত আছে মোর শরীলো। আর তাইন কইন কিতা? আমার বুলে বডি বাড়ে না, আমি বুলে মরা। না, না, ঠিক আছে, শিকার বুলে রক্ত বাড়াইবো তার শরীলো। তে কিতা মিছা কইরাম নি? না, না, ঠিক আছে, ঠিক আছে। এই হুন, ই ফেন্নার, ফেন্নার, ফেট্টার, ফেট্টার মেঘ যেলান পড়ে ফুটা ফুটা অইয়া, বুঝছস নি? বাদলি অইয়া আনলে। ওলান তোর ফুয়ার মাত আমার সহ্য না, যা গিয়া উতার লইয়া। ওগুতা লইয়া যা গিয়া আমার সামনে থেকে। আমারও থাকার মনে কর না। যা, যা, যা। মাই, আটো, মাই, আটো। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ই অজব তুবা সুবাই ঘুরে আমার ঘরো দিলায় কিলান বা মাবুদ, এ? আমি তো আগে সালমান খানর ছবি দেখলাম। কই হলা নেখত গইব, জিম আলা, বডি আলা, ইগু কই থাকি আইলো, আল্লাহ। পাখির দরদি আছে, প্রাণে মারে ওরা। না, কিচ্ছু না। আমার বুঝি নাই দরদি, তুই বন্ধু আস। এ বাবা, আমি কইরাম, মানুষ আইছে ন, ঠেং লাম্বা করো। উবা বেটা, আমি কই, এরে, হুনরায় নি? চাওতে আমার ভাই। ঘুমো। এই ইনো উঠতি গান গাইলে অইবো নি? আমার ফুয়ার বিয়ার কিতা অইলো? তুমি চোখ খুলো না কেনে? ইয়া আল্লাহ, ইয়া আল্লাহ, আমি উঠতে কই, দেউদানা বাইলো না কিতা? এই খরাপর ফুড়ি, খাসা ঘুমর মাঝে মানষরে ওলা ডাকইন নি? কোন দিন তো আমি ব্রেন স্ট্রোক করি মরি যিমু, হুঙ্গা মাইলে না উড়ার ফুড়ি। হুনরায় না তে কিতা করতাম? ইয়া আল্লাহ, ইয়া আল্লাহ, খাইলিবো খাসা চিবাইয়া। বাবা, তোমার তান দুইজনের খাওয়া কেস কেস বন্ধ করো, পুরানা ক্যাসেট বন্ধ করো। আমার বিয়া কিতা অইলো, কও চাই? ও আল্লাহ রে, কার দুখ কারে কইতা। কটাইরে, মন্তাজরে তুকাইতে তুকাইতে দিন ফাইলায় রাস্তাঘাট। আমারে ডাকলে তারা হবাদি দৌড় মারইন, হবাদি দৌড় মারইন, হাফ আর নেউলর এখান দৌড়ায়, বুঝছো নি? আচ্ছা, মত মনো করি রে ফুত নানি, সবর করিয়া বই থাকতায় তুমি, বুঝছো নি? তোমার মনো হয় ই জন্মে তোমার বিয়া অইতো না, বুঝছো নি? পরকালে তোমার বিয়া অইবো। হুর পরির লগে, লাইলি মজনুর সাথে আমরা গিয়া বৈরাতি অইয়া ভাত খাইমু। ইতা পুরানা মাত বাদ দেও রে বা, হুনো। তোমারে দেখলে তারা হরে কেনে জানো নি? তোমার যে চেহারা, সুরত, বুঝছো নি? তুমি আমার কথা কইতলায় না তোমার কথা কইতলায়? কও চাই আমারে। হুনরায় নি, হুনরায় নি, আমার বচ্চুরতে আমার বায় বাঁশি বাজায়। এই, এই, জানে তো করে এক লাত মারিয়া বুঝি ডাইরেক্ট মার্ডার করিলিতাম। খালি মার্ডার কররাম না, মানষে উঠিয়া কইবা, বাবার পায়ের তলে সন্তান খুন। কেনে বা? আমারে মার্ডার করতায় কেনে? আমার দোষ কিতা? হেই, হেই, তাইলে আমার চেহারা লইয়া তুই সমালোচনা কেনে করস রে, হ্যাঁ? তে আর তোমারে দেখিয়া বেটাইন বাগা মারে কেনে তে, হাল্লা রে হাল্লা। কারে গাইল দিলে, তোর মারে নি না তোর মামুরে? তোমারে। হ্যাঁ? ও হুনছস নি, তোর ভাইয়ে তোরে গাইল দিয়ার, আমার ভাইয়ে আমারে গাইল দিত না। আমার ভাইয়ে তোরে না গেছে না, হেনে কইলে তোমারে কেনে, হুনছো না নি, কানে দি হামাইছে না নি? কিতা কইলে, এই? ইলা যুদিন তোর ফুয়া যুদিন কইয়া থাকে, বুঝছস নি? তাইলে ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন পড়িলা তুই, বুঝছস নি? অগ্রিম পড়িয়া রেডি অই যা, তোর ফুয়া স্কুল শেষ, বুঝছস নি? মানষে উঠিয়া কইবা, বাবার পাওর লাত খাইয়া বেটারি সন্তান মরি গেছে। দূর যা, যাও, অলক্ষী মাত মাতিও না, আমার সান্দুর ক্ষতি করবো। দূর বেটি, সান্দু বান্দু মারাইও না, আমার নাম মতই। মনো অইছে, মনো অইছে। তুমরা কিতা সান্দুর বিয়ার কথা মাতরায় নি? কিতা বা? ওই, ওই, ওই রে ফুত, কথা ধরছত রে ফুত, ব্রেক মারি, ওই, ওই, ওই। এই, সান্দু কে গু, হি? তোর মারে ওখানটা জিজ্ঞাসা চাই, সান্দু তাইরে আরক তরফা ফুয়া হুয়া নি, জিজ্ঞাসা চাই। আমার কাছে শিকার আইছে না এই সময়। যে লেঙ্গাত লেঙ্গাত করতে তোর মা। ও ন, আর মাইর লাগাই দিলায় নি আমার ফুয়ার লগে আমারে। আমি যেলা তুমারে লুলু কই আদর করিয়া, আমার ফুয়ারে আদর করিয়া সান্দু কইছি, অখনো বুঝো না নি? শেষ না, আমার বারোটা বাজাইলছে, আমার আরবি নামানটা নষ্ট করিলছে। এই মাকালর ফুড়ি, জিফরার মুর থাকি আনতে অইবো, কণ্ঠনালীর মুরো থাকি ওলা লে লে, লে লে, বুঝছো? সুন্দর করি কছাইন, আমার লগে ইয়া কও, লে লে, কও। দূর, তুমরা বাপ আর ফুয়ারে মায়া করলে মায়ার কদরও বুঝো না। তুমরা অইলা গি লাতর খাতর, লাত দিলে ফাঁকে যেলা, ও বায় করলে তে হবায় যায়, আর ও বায় করলে তে হবায় আয়। ওলা তুমরা খালি লাত্তাই তো। ঠিক আছে গো বইন, ঠিক আছে, তোর ফুয়ারে লাত্তি ফালাই উঠছে, বুঝছস তুই? দরকার লাগে চড় আর দুইটা মার। কিন্তু আমারে কইরি না তো, আমারে যেন কস গো বইন, আমি তো এতিম, বুঝছস তুই? মা নাই, বাপ নাই, তুই দেখিও বিয়া বইছস, বুঝছস তুই? বদদোয়া লাগলে মরি যিবে গো বইন, বুঝছস? বাবা, তুমারে কইছইন। ও ভাই, কুন লাত কইছইন, বুঝো না? তুমারে ইশারা দিয়া কইছইন, বুঝছো নি? আচ্ছা, হুরুতা হুরুতার বাপ অইগেলায়, বুঝো না নি? ই আকলও নাই নি, কারে কইছইন, হ্যাঁ? আচ্ছা, বাচ্চা। বাচ্চা, তোরে বড় হুয়া করে আমি তোমার টাকা, তোমার টাকা, বাসা, হুনো, হুনো, হুনো। বাসা, তোরে বড় হুয়া করে আমি বিয়া করি। তুই কিলান কইলে আমার ঘরো খাইয়া, হে? বুড়ার কাতারো গেলে কি কুন বিবেকে তুই কইলে উঠিয়া, তুই আমার বাদি লাত মারবি? ওখান তো খোঁজ চাই। ইগু তুমারে কইছি না তো। তুমার কথার লগর বার্তারে কইছি। তে আর থাকো, তে আর থাকো। যেমন তার তেমন দেওয়া লাগে। তে আর থাকো, বল, বাস। বুঝলে বুঝবো, তা নাইলে তেজ পাতা। ইয়াল্লা, ইয়াল্লা, ইটা মেকিন আছে তোর মা। সেরই বুদ্ধি নাই। যা, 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 তো হো। ইলান যেহেতু কইছস না, বুঝছস নি? আনডাইরেক্ট কইছস। জানো তোরা শান্তি পাইলাম, বুঝছস? আচ্ছা যাও, ইবারকুর লাগি তুমারে ছাড় দিলাইরাম। তবে হ্যাঁ, একটা কথা মাথাত রাখিও, আমরা মা আর ফুয়ারে লইয়া যদি কুনতা মাততে অয়, তাইলে কান নাক সবটা সাবধান করি মাতবা, কইয়া দিলাম। আচ্ছা গো বইন, ঠিক আছে, তোর লগে মাততে অইলে আমি নাক কান সবটা সুজা সাবুত করিয়া মাতমু, সাবধানে মাতমু। আচ্ছা গো। আর মাতিও না। নিরাপদে কুনাখানো বইয়া যে দুই গাল মাতবায়, ই পরিবেশও নাই। তুমি ঠিকউ কইছো। হিদিন দেখছো নি ঘটক অকলর কারবার? আল্লাহ মাবুদ, তা কইয়া লাভ নাই। বাবাজিরে আর মাইজিরে কইরাম, আমারে একটা মিনিট সময় দিবা নি? আপনারে ঠিক চিনলাম না। আপনেও কিতা রায়বারি করইন নি গো? মোটামুটি ধারে কাছে গেছো গিয়া। অইলে আমি তুমার রায়বার চাচার ইস্তরি। ঘটক চাচা আপনারে আমরার গেছে পাঠাইছইন নি? না গো মাই, আস্তাটা দিন ধরি আমি তুমার চাচারে তুকাইয়া পাইরাম না। এমনেও রাইত অইলে বাড়িত যাইবা, আপনে টেনশন করইন না জানু। ঘটক অকলরে বিশ্বাস করা ঠিক নায় রে বা, হেষে ঘুমো গুট্টা দিলাইবা। কেনে গো চাচি, ই কথা কও কেনে? ইতা বেটাইন অইছে বারো বেটিন্তর মুখ দেখরা, আর বারো বেটিন্তর মুখ দেখলে ইতা বেটাইন বালা থাকইন নি গো মাই? না গো, ইতা চিন্তা করিও না, মুরব্বি মানুষ। বাবা রে, ই বেটারে আমি যেলা চিনি, তুমরা ইলা চিনো না রে বাবা। তে ঘর থাকি বারইতে দেইন কেনে? ঘরো বান্ধিয়া রাখি দিতা। একলা সামাল দিতাম পারি না গো মাই, শরীলো শক্তি আছে বুড়ার। তে লাঠি একটা লইয়া পিছেদি মারিও বাড়ি, বাড়ি মারি জাগাত হুতাইলাইও। বুকে দেয় না রে বাবা, যততাউ কও না কেনে, 35টা বছরর সংসারর সঙ্গী আমি তান। ও, মায়া তো কম নায়। দেখছো নি পপি, ভালোবাসা কারে কয়? অইছে, বন্ধ করো, আও আমরা যাই। ও চাচি, আমরা যাইরাম গি। আচ্ছা গো মাই। দেখো চাই, কই যেন গিয়া লুকাইলা, কই যে তুকাইয়া বার করতাম, আমার তো জানে কর পাইলে যেন কিতা করমু বুড়ারে। আরে, খাড়া। মন্তাজির, এই কি ব্যাপার? এই ঘটকর ঘরর ঘটক, তোর লগরই গো বই, হ্যাঁ? আমিও তো তুকাইয়া পাইয়ার না, কুনবায় গুটি খাইয়া আমারে ঠকিলা। হায় রে বা মন্তাজ, তোরে ঠকিলাউক না, কাটিলাউক না, বাটিলাউক না, জাহান্নামো নিয়া ফালাই দেউক। আমার এই বেবুতো ফুয়ার গেলা কিতা করলায় তুমরা দুইওটায়, হ্যাঁ? কইন্যা দুইটা রেডি করছি, বুঝছো নি? সামান্য নানি অপেক্ষা করো, দেখবায় নে স্কুলর ঘন্টি যেলা টন টন কইয়া বাজে, অলা তুমার ফুয়ার লগে ঘন্টি বাজাইলিমু। বেশি দিন বাকি নাই, মাত্র 2-3 দিন। ও বা কাটুয়া চাচা, কইন্যা কিন্তু কলা তুমার লাখান লাম্বা লাগবো আমার, কইলাম। জিকরা ফুয়ার মাত হুনো, কর গাটুয়া চাচা বুলে, ঘটক চাচা কমে, বুঝছো নি? আর কইন্যা লাম্বা বাট্টি, ইতা মাপ লওয়া লাগতো নায়, তুমার সাইজু মিলাইমু নে রে বাবা। এরে মন্তাজ, হুন রে বা, হুন, খানোখা মাত মাতিস না, তার এখান লাম্বা উচা অইলে অইতো না, বুঝছস নি? এই অনো খাড়া চাই, দেখি, দেখি তুই কয় ছাত্তি? ও আমার 2 ছাত্তি যদি অই যায়, বুঝছস, তোর থাকি আরো 3 ইঞ্চি যদি লাম্বা অই যায় আমার ফুয়ার বউ, তাইলে অইবো, চলি যিবো। দূর বেটা, তে আর অত লাম্বা দি কিতা কথা, তাল গাছ একটা কাটিয়া লাগাই দেও, বুঝছো নি? তাল গাছ কওয়ার লগে একটা কথা মনো অইছে, কইতাম নি আব্বা? হায় রে বা, ইতা বুতর বকা বকিয়া লাভ নাই, মুখ বন্ধ কর। মনাই ভাই, নিষেধ দিও না, সদরর নৌশায় কিতা কইতা চাইরা দেখি হুনিলাই। কও বা, তাল গাছ মানে কিতা মনো অইছে তুমার? আরে বা চাচা, তাল গাছ তুমি যেমনে কইছো, আমরার ঘরর পিছে যে আম গাছ আছিল, আম গাছর কথা মনো অইছে, যে বড় বড় আম ধরতো। অউ হুনো পাগলর আরো আওয়াজ, তাল গাছর কথা কইতে বুলে তারার ঘরর আম গাছর কথা মনো অইছে। হ্যাঁ, মেলাই রে। আল্লাহ মাবুদ, ও মন্তাজ, এটুকু আমি না করছি তোর এইগুর কথা হুনতে না, ই ক্যাসেট ছাড়তে না। অখন মেলাস। না, না, নাট বল্টু নাই, ওটা টাইট দিস না কেনে, অনো জিওত নিয়া এই ওয়ার্কশপো। হেই লাম্বা টেঙ্গির ঘর লাম্বা টেঙ্গি মন্তাজ আলী, খানোখা আন্দু মাত মাতিস না, কামর মাতো আয়। আচ্ছা জনাব, কাম কাজর কথা মাতার আগে তুমার ফুয়া সম্পর্কে একটা প্রশ্ন করা যাইবো নি? হায় রে বা, আমি নু না করলাম ইতা মাততে না, কামর মাত মাততে। এই, তোরে আমি বুঝাইয়া পারি না নি বে? দূর মিয়া, কুনতা কওয়ার আগে হাউক মারিয়া একবারে বুঝা যায়, একবারে পৌরুষ উঠি যাও। আচানক ফুয়ালা অইছো আর আচানক বাপ অইছো, বুঝছো নি? মন্তাজ আলী ইবায় কম নি, বাইচ্চা কাইচ্চাও আছইন, ইলা ব্যবহার কেউর লগে দেখাইছি না বেবাট। হেই, হেই ধান্দাবাজ, হেই ঠগ, হেই ধান্দাবাজ, 15 15 30টা টেকা দিছি তুমরারে। আর তুমরা অখন অতা মাতরায় নি, বেইমান কুবাইকুর, এত কি লাম্বা লাম্বা মাতিয়া উঠি গেছে। না, না, ফুড়ি তো দিলাইমু, বিয়া দিলাইমু, কইনা দেখিলাইছি। অখন বেইমানি মাতস না, আমার 30 টেকা দে, 30 টেকা দে, মাতস না তুই। উঠা দিও না মে, যে 15 15 30 টেকা দিলাইছো, তুমার ই ডিসপ্লের লগে মডেল মিলাইতে অইলে বউত কষ্ট লাগে, বুঝছো নি? ইতা চায়না ডিসপ্লের লগে চায়না কইনা মিলাইতে মন্তাজ আলীর মনো কইলা মাথার ঘাম নানি একবারে পাওর নিচে পড়রা। হউ ঠগো গেছে গি কুনবায় আমারে থইয়া মাল মারাত, আর তুমার অউ ডিসপ্লে লইয়া অখন আমার লগে বেকুয়াইরা রাস্তার মাঝে, দেখি হর আমার পশ্চাৎ। ও আব্বা, ডিসপ্লে কিতা কইন বা, লাম্বু চাচায়? আমার কুনু বালা না খারাপ, ইটা কুনু কথা কইরা তোর মুখ অফ কর, তোর মুখ অফ কর, আমি মাতরাম। এই ময় মুরব্বিন্তর মাতো মাতইন না বে মাখাল। এই, এ মন্তাজ আলী, তুই যে আমার ফুয়ারে যে ইনসাল্ট কররে, ইগনোর কররে, এই গুলাম, তুই নিজে কিতা একবার আয়না মুখে চাইয়া দেখিছ নি? তোর রূপ আর তোর ঘর গঠন, জেফা ডেফা মুখি কেন মানষে দেখে, বুঝছস নি? রাইত ঘুমর মাঝে বিকফাইয়া উঠবো, পেশাবও করিতে পারে জাগা, তোর যে লাম্বা ডিসপ্লে রে বাবা, আল্লাহু আকবার। হুনো বেবা, তোর মাথায় নিয়ে মাত মাতরা, তোর ফুয়ার বয়সর লগে নানি আমারে মিলাইরে নি। আমি না অখন বুড়া চুরো অইগেছি, বুঝছস নি? তোর ফুয়ার যে তুই ই যে বয়স নানি, ই বয়সো মন্তাজ আলীর লগে নানি পিছনে শ শ ফুরিন দৌড়িছইন, বুঝছস নি? আর তোর ফুয়াইগু কিতা জন্ম দিছস, কাকড়া লান খারি খে খে করে, ইগু তো পুখরিত থাকতো আছিল বে বেবা। এ মন্তাজ, এ মন্তাজ, অখন জানে তো কর ছাত্তি তোর বড় দি হারাইতাম, এই, এই, যা, এই, খরাফ, খরাফ। তুই যে আমার ফুয়ারে যে কইরে, আমার ফুয়ারে যে ইগনোর কররে। জানোস নি, ইতা অনেক ফুয়াইন্তে জিম করিয়া বডি বানাইন, একটু বডি তুলছাইন রে ফুত, আত খান্দা দেখা অই দে। হৃতিকর বডি, সারা শরীর, ওই দে, পাট, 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 সারা বুক। ইয়া আল্লাহ, যে বডি দেখাইরে রে, কিগুর সিএনজির ক্লাচর তারর লাগান, বুঝছো নি? ডায়নামা বডি, ওটা দেখি যা ডেটও বার অই গেছে, পাল্টা। আব্বা, কিতা করতাম কও? আমি কইরাম রে ফুত, আমি কইরাম, ইস রে বা, তুই প্রেশার লইস না। অখন যুদি নু যে আমার হুরু ফুয়া গুতার লগে যে তুই যে বেয়াদবি ধরছস, অখন যুদি আমার ফুয়া যুদি তোরে উল্টাইয়া ফাল্টাইয়া চাইরটা গাইল দে, তোর মরা জিতা কবর থাকি তুলিয়া যুদি গাইল দে, তখন তো উঠিয়া কইবে, "কিতা রে মনাই, তোর ফুয়ায় আমারে গাইল দিলাইলো, হি? তুই যে ফুয়া ভাতিজার লগে কিলা মাততো, ইতা চিনস না, উঙ্গা গুলাম।" ক্লাস প্লাসের তার কিতা কও? না, না, বাবা, বাবা, প্রেশার লইও না, প্রেশার লইও না, তুই মাতিও না, তুই মাতিও না, ইস রে বাবা, মতই, বাবা, চাও। দূর খফা, যতর ঘরো খফা, যদি ইতা ফুয়াইন্তরে বাঙ্গারিত নিয়া বুঝছো, দিদিও করি একবারে মালকা কিতা ঠিক করে, হরে যাও গা কবি, তখন তুমি এই, এই, এরে মন্তাজ আলী হুনিয়া যা, তোর ব্যবসায় ইতা মাত নাই, বুঝছো, তুই রাবার হলে ইলা মাতিস না বে। আরে বাবা, তুমি আমারে কেনে আটকাইলায়? দুই ঠেঙ্গো ধরি ইটা মারি ফালাইলাম নে, কোন বিলো, কোনো হদিস পাইলায় না নে। ও বডি লইয়া ফালাই। ও ফালাইলাম। ও বডি লইয়া। তোর অত খাওয়া নি খাওয়াই যায়, কই তোর নু তো নাই কিচ্ছু। আমি কিতা করতাম বা, বডি অয় না তে আমার। আচ্ছা, আট, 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 মুরগি। ঘটক ভাইসাব, ও ঘটক ভাইসাব, ঘরো নি? ভাবি, তুমি আইছো নি? ওই গো বইন। কিতা গো বইন, তুমি আইছো নি? দেখি, আপনি ওবায়দি আউক্কা। না, আইরাম, খাড়াও। ইনো সমস্যাটা কিতা বুঝলাম না। কিতা কররায়, বালা নি? জি অয় ভাইসাব, বালা। আইছি আপনার লাগাল পাইতাম করি। ইয়াল্লা, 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 ইয়াল্লা। অত সুন্দর মানুষ, অত সুন্দর দোকান ফাও লইয়া, ইখানো কষ্ট করি আওয়ার দরকার আছে নি? আমারে কইলে তো আমি গেলাম গি অনে। দেখরায় নি তান বাবর মাত। দে রে বাবা, ইনো বাবর মাত তো দেখলায় কিতা? ইখানো আমরার পেশাগত কিছু মাত আছে। ঠিক আছে, কিতা মাতিতায়? আমার সামনে মাতো। না, না, হকল মাত সামনে মাতা যায় না, নিরিবিলি মাতার দরকার আছে। আও আমার লগে। হায় রে হায়। এরে, জাগাত উবাইয়া মাতো, তুমারে আমি বিশ্বাস করি না। ও নুসাই, ও তো একটা মাত অইল নি। এরে, আর না বিশ্বাস কিতা, অতদিন ধরি তুমি আমার লগে সংসার কররায় নি। ইতা বাদ দেইন, আমার কথা হুনউক্কা, আমি যেতা মাতি, সবার সামনে মাতি। মাতইন ভাবি, আপনে আমারে নিজর মনো করিয়া, নিজর মানুষ বলিয়া মাতইন, ডরাইতায় ন কারে। মাত অইলো, আমি মতইর বাপরে বিশ্বাস করি না, এর লাগি তুমার কাছে আইছি। ছি, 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 বেহায়া বেটি। এই বেটি, তুই কিতা পাগল অই গেছত নি? এরে, আইছো বালা করছো, ইনো বাদ কিচ্ছু নাই তো। এই, টান মারি নিলে নি। বইন গো, আমার জাগাত যদি তুমি থাকতায়, তে তুমিও পাগল অই গেলায় গি অনে। আহা, তুড়াতুড়ি দুঃখ নি বিচারির মনো। কও গো ভাবি, কও। লাভ you কইতায় নি, কইলাও কুনু সমস্যা নাই নো। যাও ভাইসাব, তুমি খালি ঢং করো। আগে কও বিয়া কুনদিন, ফুয়ার জ্বালায় আমার আর সহ্য অর না। কইলাম তো, মাত্র 6টা দিন অপেক্ষা করো, একটা ব্যবস্থা অই যাইবো, আমি করিয়া দিলাইমু। ও সোনা মাই গো, দেখরায় নি, আমার বাড়িত আমার সামনে। হায় রে হায়, বুঝো না কেনে? কিতা বুঝতাম ইনো? তুমার তো সাহস কম নায়। ভাবি, ইনো সাহসর দেখছো কিতা গো? আমার জরুরটা আগে দেখো। দম লও, আমি ঘর থাকি দা লই আই, দুইজনে চাইর টুকরা না করিয়া আমার নাম জাহানারা না। এই, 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 ইয়াল্লা, আমি বুঝলাম না কোনটা। আমি এই আমার ফুয়ার জ্বালা, এই বেটা পাগল অই গেল না কিতা? অঙ্গে দিতাম জড়াইয়া আমি। আসসালামু আলাইকুম ঘটক চাচা। ওয়ালাইকুম সালাম, কেমন আছো বাবাজি আর মাইজি, বালা নি তুমি তাই? ও, উনো বুড়া বালা। ওই আমরাও বালা আছি। আচ্ছা চাচা, আমরার কুনু খবর আছে নি? আহা, অত উড়াতাড়া করইন কেনে আপনারা, বুঝলাম না। হবে মাত্র নানি সদস্য অইছইন, আরো থুড়া ওয়েট করো। অনুমান আর কতদিন অপেক্ষা করা লাগবো চাচা? কম পক্ষে 3 মাস 14 দিন, বুঝছো নি বাবা, জান আর মাইজি। ই 3 মাসর লগে 14 দিন কেনে চাচা? ইতা ঘটক বিদ্যার ব্যাপার স্যাপার আপনারা বুঝতা নায়। আপনারা যে কারণে আইছইন, যে উদ্দেশ্য আইছইন, অউ উদ্দেশ্যখান কিলা আল্লায় কবুল করতা, অউ বিষয়ে আল্লার গেছে দোয়া করো। ঘটকে তো লাইন আটাইয়া যাইরাম, বুঝছো নি? কবুল করার মালিক আল্লাহ, বুঝছো নি রে পুত? কিন্তু আমরার ইচ্ছা আছিল আমরা 15-20 দিনর ভিতরেউ বিয়া করিলতাম। হিতা সম্ভব নায়, 15 দিনর ভিতরে তানরে বিয়া করতে অইলে নানি অনেক টেকা পয়সা দেওয়া লাগবো। কত টেকা দেওয়া লাগবো চাচা আপনারারে? আরে বাবা, কমপক্ষে অইলেও নানি 20,000 টেকা, তাও আমরা বিবেচনা করিয়া, চিন্তা ভাবনা করিয়া তুমারে ডিসকাউন্ট দিয়াও 20,000 টেকা কইলাম আর কি। ও হুনো মা, 20,000 টেকায় তো একটা বিল্ডিং বানান যাইবো চাচা। আবার হউ লাইনো আইছো নি? Sorry, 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 poppy, ভুল অই গেছে। কিতা বেটা, তুমরা কুন লাইনে চাচারে একটু শেয়ার করো। ই লাইনে আপনে বুঝতা নায়, চাচা। আচ্ছা, বাদ দেও, ইতা বুঝার দরকার নাই। অইলে 20,000 টেকায় রাজি আছো তো? চাচা, আমরারে দুইটা দিনর সময় দেইন, আপনারে বুঝিয়া কইমু। না, উড়াতাড়া করিও না, নানি, ও প্রেমর মাঝে আলাদা মজা রে ফুত। যুদি প্রেমর মাঝে উড়াতাড়া করো নানি, তাইলে দেখবায় নে শয়তানে নানি তুমাতানর সম্পর্কটারে বিচ্ছিন্ন করিলছে। চাচার ই যুগর কথা যুদি মনো করি, বাতেশারে লইয়া কত জাগাত আমি যে নানি ডুবু ডুবু খাইছি নানি হিসাব ছাড়া, অইলে বাদে চাচায় নানি এক সিস্টেমো পড়িয়া চাচার জীবন সুন্দর এবং উজ্জ্বল নক্ষত্র অইয়া উঠছে। চাচা, আপনে কিতা বাতেশা বেটির লগে প্রেম করছিলা নি? না, ইয়াল্লা, ইয়াল্লা, কিতা আমার মনাই বেটার বউ। ঘটনা অইছে, ইখান না, ইখান না। ইতা মাত পালা, চাচা, এক জুশে জুশে কইছি। ও চাচা, আপনার প্রেমর হিস্টোরিটা আরো থুড়া কইন। আর কইতে কইতে যুদি নানি তুমাতানরে কওয়াত লাগি নানি, তাইলে মনো করিলাও গানের সুরে কইতাম অইবো। প্রেম করছিলাম প্রাণ বন্ধুর সনে, কত আশা ছিল মনে গো। বাদে গেলে গি আসল গান বাড়াই দিব, কাম নাই, অউ জাগাত থাকি যাউক সীমাবদ্ধ। আচ্ছা, আরেক লাইন কইলাও চাচা, হুনলাই। আমারে একেলা থইয়া কই যে চইলা গেল, জলে রইয়া রইয়া কারে দেখাবো মনের দুঃখ গো, আমার বুক চিরিয়া অন্তরে তুষ। ও বেটি যাই, ও বেটি, মাইজি, নাউজুবিল্লাহ মিন জালিক। কটাই ভাই, ও কটাই ভাই, কই গেলায় মিয়া বা বারইয়া? আইজ কিবা মনাইর পাওর তলে তুমার জান কুরবান। কিতা বেটা? কিতা অইছে? বড় স্ট্রং গলায় দেখি ডাকো, কারণ কিতা? এরে হুনো কটাই ভাই, তুমি আমার কইলজার মাঝে আত দিলাইছো, বুঝছো নি? আমি কিন্তু তুমারে মার্ডার করতে প্রস্তুত। ও হুনো বে, হুনো, হুনো। হুনলায়নি বাত? সামান্য তেলর পয়সা আনছি। অনে কয় আমি বুলে তার কইলজাত আত দিলাইছি, খারাপ খানর ছোট লোক। হায় রে বা হায়, আমি তুমার বাড়িত তেলর পয়সার লাগি আইছি না মিয়া, আমি আইছি সেনসিটিভ কারণে। এই হারামজাদা, তোর সেনসিটিভ অউক আর প্লাস্টিক অউক, কিতা অইছে অখান ভাঙ্গিয়া ক আমারে। আহা, রাগ করিও না। ও মনাই ভাই, আও ঘরো বইয়া মাতবায় নে। দূর গো ভাবি, তুমি তো মহিলাইন্তর কাতারো পড়ো না। তুমার উপরে আল্লার লানত পড়ে। এ কিতা কইরে, যেমনে মারমু বাড়ি, আমার বউরে তুই গাইল দিলে কিতা লাগে, হ্যাঁ? লানত পড়তো কিতা? হাছা কথা, আমি আবার কিতা করলাম? ওগো, তুমি থাকতেও তুমার বুড়া শয়তানে কেনে আমার নৌকার মাঝে পাও তুলতো চায়, কও চাই। চুপ, চুপ কর বে তুমি। আন্দু কিতা মাতছ আমার বাড়িত আইয়া? আমি, হ্যাঁ রে, আন্দু কিতা মাততাম, হ্যাঁ? আন্দু কিতা মাততাম, তুমি জান জামাই বউ না করতা পারবায় নি। আমার রূপসী বউ বাতেশা বেগম কাইলকু তুমার বাড়ি আইছে না? ও, হান্ডি, ভাবিয়ে তো তোর উপরে আস্থা রাখতা পারছে না, এর লাগি আমার বাড়ি আইছো। আয় রে নাফরমান, দুনিয়ায় জ্বলি যাবে, হুনরায় নি গো ভাবি, তুমার অগুর মাত হুনরায় নি? ভাইরে, আমি নিজে সাক্ষী, আমার জামাইর চরিত্র ভালা নায়, আর তুমার বউরও মিয়া দোষ আছে। এই হারামজাদি চুপ কর, তুমরা যেতা ভাবরায় ইতা নায়, বুঝছো নি? ও মিয়া, ইতা যদি কিচ্ছু না, তাইলে আমার বউয়ে শরম হায়া ত্যাগ করিয়া তুমার বাড়িত কেনে আইলো, কও চাই? এই বিয়াক্কল, বিয়া শাদির ব্যাপার বে, আমার বাড়িত আইতো না, তে কুনানো যাইতো, কও চাই তুই? আমি তো সবতা তাইর। যাও রে দুখ ভাবি, হুনরায় নি জানে তে অখন কিতা করতা, তুমি কও। অত বড় গুন্ডা বেটা, আমি তো একলা পারতাম নায়। আও দুইজনে ধরি এক চুপ দিলাই, বাদে পুলিশো দিলাইমু। হ্যাঁ, হাছা কথা কইছো ভাবি, পরকিয়া মামলা করমু, বুঝছো নি? আর আমার বউরে চুলমুট কাটিয়া বিদায় করমু। হায় রে হায়, একটা জিনিস বুঝার চেষ্টা করো না রে। আর বুঝতাম কিতা, মনাই ভাই ধরো। ধরো। ইয়াল্লা ভাবি গেছে কি বার অইয়া? কিতা রে আফজল, কিতা খবর তোর? খবর ভালা, আর কিছু জিকা করতে নি, করিলা। এই, তাইন কে? আমরার স্কুলর ম্যাডাম নি? অয়, অয়, তাইন আমরার স্কুলর ম্যাডাম। তুমি চিনলায় কিলা? কিচ্ছু কইতায় নি তানরে? না, তাইনরে কুন্তা কওয়ার নায়, কিন্তু তাইন তোর লগে লগে আটইন কেনে রে আফজল? তাইন নু আমারে প্রাইভেট পড়াইন, আমার প্রাইভেট মাস্টরনি। আচ্ছা, আচ্ছা, ও আফজল, ইলা আর একজন আছইন নি? কেনে, ইলা আর একজন দি তুমি কিতা করতায়? কুনু দরকার নি? ও তো অলা, তোর লাখান আটটা আটটা প্রাইভেট পড়লাম নে। হুনছো নি মতইবার মাত, তাইন তো জাতে মাতাল তালে ঠিক। না গো মাই বইন, আমি জাতে মাতাল, তালে বেতাল, বেতাল মতই, মতই বেতাল। আচ্ছা অইছে, এখন ইতা বাদ দেও। এখন কিতা করতায়, যাইতায় না কিতা করতায়? না, আমি তোর কান্দাত উবাইতে সমস্যা অইলে অসুবিধা নাই, আমি ম্যাডামর কান্দাত গিয়া উবাই। হ্যাঁ? সমস্যা আছে নি? ম্যাডামর কান্দাত উবাইলে সমস্যা নি? কিতা রে মতই ভাই, তোর তো মতি গতি ভালা নায়, তোর খিয়াল কিতা করতে? ও আফজলি, তোর যে খিয়াল, মোর অউ খিয়াল, একই পথের পথিক মোরা। দেখরায় নি, তার মানে তুই তাইর লগে প্রেম করতে না কিতা? কি জানি? না, না, তোরে তো এর আগে কইলাম, তান লাখান কেউ আছে নি, বুঝছস নি? আর না যুদি থাকইন, তে তো আর তাইন আর আমি আছি। আমি কিতা অতার কিতা টিকা নিছি কিনি, তোরে যেন দিতাম আমি? ও কিতা করছ রে বাবা, একটা সময় আমি গফ করি না কেনে, দুই একখান কথা কই না কেনে? ছি, ছি, মতই ভাই, তুমি বেশি আগুয়াই গেছো, মাতিয়ার না করি। আমি তো আইজ আগুয়াইছি, তুমরা তো বউত আগে আগুয়াই গেছো। আমরা আগুয়াইলে তুমার সমস্যাটা কিতা? যাইতায় নি ইখান থাকি হরিয়া? না, আমি যাইতাম না, থাকমু আমি। এক কাম কর রে বাবা ভাই, তুইও থাক, আমরাও যাইগি। হ্যাঁ? দেখরায় নি, 4 আনা পয়সার দাম দিল না, না গোটা অকলতে দাম দেয় না, তারা দাম দিল। আমি করতামটা কিতা? তো আমিও যাইগি, তারা যারগি, আমিও যাইগি। কিতা করবো আর? এ কি অবস্থা তোমার, হ্যাঁ? এ কিতা? আপনে আবো আমারে মাতাইরা নি? আপনার কারণে মতির বাপে আমারে সন্দেহ করইন। তোর কারণে কিতা লো? আমিও তো বাড়ি ছাড়া। তোর কারণে জাহানারা বানু আমারে বাড়ি ছাড়া করছে। না, আমার দোষ কিতাতে? আমিও তো গেছলাম আমার ফুয়ার বিয়ার লাগি তোমার বাড়ি। ও মন্তাজ ভাই, ওই তো, ওই তো, হাতে নাতে প্রমাণ দিলাম, এখন পাইছো নি? এই, এই, কিতা রে বাবু, মনাই তুই আমারে হাতে নাতে ধরলে, আমারে কথায় কোন হরাফিত আইয়া পাইলে? ছি, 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 ইটা তো মেনে নেওয়া সম্ভব নহে কটাই ভাই। দূর বেটা এবলা, তুই কিতা মানিয়া নিতে আর না নিতে, আগে আমরার কথা বুঝার চেষ্টা করো তুমরা। কিওর কথা মিয়া তোমার, হ্যাঁ? আমার বিয়ার খরচ দেও এবং তাইরে অতদিন খাওয়াইছি ফিন্দাইছি, বুঝছো নি? অগুন্তর খরচ দেও, দিয়া তাইরে সমঝাও। এ গো, তুমি আমার কথা কেনে হুনো না? আমারে বিশ্বাস করো। তোমার কুনু কথা নাই, আমার কথা শেষ কথা, আমার ফাইনাল বিচার, ও ডিসিশন নি। হায় রে হায়, আমরার জবানবন্দি না হুনিয়া কিতা বিচার করবে রে মনাই তুই, আমি বুঝলাম না। তে আর জবানবন্দি দেও হুনি, বাতেশা ভাবি, কিতার লাগি কটাই ভাইর বাড়িত গেছলা, কও চাই? আমার ফুয়ার বিয়ার লাগি, ফুয়ায় আমার জান খাইলার বিয়া করতো করিয়া। ওই, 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 এরে, আল্লাহর কসম, তুমরা আসলে আমরারে খানো কাবুল বুঝাই, বুঝছো নি? অউ কামেউ বিচারি গেছিলা আমার অনো। আচ্ছা, বুঝলাম, অউ কামে গেছে তোমার কাছে, বুঝছো নি? কিন্তু ইখানো তুমি জান কিতা করো? এরে, কটাই ভাই, নিশ্চয় আমার বউ লইয়া বাগার প্ল্যান করছো, হ্যাঁ? দূর বেটা, এবলা আন্তাজে এক মাত মাতিয়া বদনাম তুলি দিলে আমার কান্দর মাঝে রে হুন। ইবা আমার বউ আমারে ঘর থাকি বার করিয়া দিছে। তুই দিলাইলে তোর বউ। কাইল থাকি যে কষ্ট করলাম, বনে জঙ্গলে থাকলাম রে মনাই। ওই, ওই, তুমি না আমারে সকালে ঘর থাকি দা লইয়া বার করি দিলায়। ওই, ওই, অউ বিচারি হমুক অইয়া, অইয়া, অইয়া নালি খাইছে আমার লগে ধাক্কা। তবে বড় জুরে নায় রে ভাই, আস্তে করিয়া ধাক্কা মারছে, যেমন বুঝা গেছে সালমান শায় শাবনূররে গুতা মারছে, অলা লাগলো। ও মনাই মিয়া, তে আর ঘটনা নানি অলাউ অইবো, তুমি খানোকা ভাবিরে সন্দেহ করলায়, যাও, ভাবিরে লইয়া ঘরো যাও। ও, তে আর যাইরাম গিয়া, তুমি যেহেতু কইরায় আর কি। তে আর চলো গো বাতেশা বানু, আর ফেমাইও না, গেলাম রে বা। আইও। ও মন্তাজ আলী, আমারে লইয়া যাইতে নি বাড়িত? 2 দিন অই গেছে তোর ভাবিরে দেখছি না। তে আর চলো। ওই, ওই, এরে হুনউক্কা। সংসার ঠিক তো সবতা ঠিক।